ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލިސް މި ފެށުނީ. އަޅުގަނޑު މިހާރު ކުރިއަށް މިގެންދަނީ ހައިކޯޓު ނަންބަރު 2023/195/380 ނަންބަރު ގަޒިއްޔާ. މި މައްސަލަޔަކީ މީމް ލިޑޯ މުޙައްމަދު ޖިޔާދުގެ ފަރާތުން އިސްތިއުނާފު ކުރާ މައްސަލައެއް. އިސްތިއުނާފު ރައްދުވާ ފަރާތަކީ ހައިލޭންޑް އެންޓަޕްރައިޒަސް ޕްރައިވެޓް ލިމިޓެޑް. މި މައްސަލައިގެ ރިޔާސަތުގެ މިނީ އަޅުގަނޑު މުޙައްމަދު ނިޔާޒް، އަޅުގަނޑާއެކު ބައިވެރިވެވަޑައިގަންނަވަނީ ފަނޑިޔާރު އުސްތާޛް މުޙައްމަދު ފައިސަލް، ފަނޑިޔާރު އުސްތާޛާ ފާތިމަތު ފަރުހީޒާ. މައްސަލައިގަ މުޙައްމަދު ޖިޔާދު ތަމްސީލު ކުރައްވާ ފަރާތް ތައާރަފް ވެދެއްވުން އެދެން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. މި މައްސަލާގަ މުޙައްމަދު ޖިޔާދު ތަމްސީލު ކުރަނީ ގާނޫނީ ވަކީލެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު މުޙައްމަދު ފައިސަލް، އައިޑީ ކާޑް ނަންބަރު A0759003. ޝުކުރިއްޔާ. ހައިލޭންޑްގެ ފަރާތުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. ހައިލޭންޑް އެންޓަޕްރައިޒަސް ޕްރައިވެޓް ލިމިޓެޑް ފަރާތުން މި މައްސަލަ ތަމްސީލު ކުރުމަށް ހާޒިރު މިހިރަ ވަކީލެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު މޫސާ އާލިމް. ޝުކުރިއްޔާ. އަޅުގަނޑު އަތުގަ މިހާރު މިއޮތީ އަޅުގަނޑު ގަބޫލުކުރެވޭ ގޮތުގަ މި ދަށު ކޯޓުން ނިންމި މައްސަލައިގެ މައުޟޫ އިނގޭތޯ. ދެން މިއާ ގުޅިފައި ދެ މައްސަލައެއް މި ކޯޓުގަ ކުރިއަށް އެބަދޭ އަދި ނުވެ ނިމޭ. އެއީ ހައިލޭންޑް ވާސަސް މުޙައްމަދު އަބްދުﷲ އަދި ހައިލޭންޑް ވާސަސް މުޙައްމަދު ޖިޔާދު، އެ ދެ މައްސަލަ. އެއީ ފުރަތަމަ މި ބުނި މައްސަލައަކީ 2022 ވަނަ އަހަރުގެ 414 ނަންބަރު ގަޒިއްޔާ. ދެން ފަހުން މި ބުނި މައްސަލައަކީ 2023 ވަނަ އަހަރުގެ 68 ނަންބަރު ގަޒިއްޔާ. މިހާރު އަޅުގަނޑު އަތުގަ މި މައްސަލައިގަ އިސްތިއުނާފު ކުރައްވާ ފަރާތުން އިސްތިއުނާފަށް ހުށަހަޅުއްވާ ނުކްތާތައް ހުށަހަޅުއްވާ ދެއްވާފަ، ޚުލާސާ ގޮތެއްގަ ތަފްސީލްތައް ބަޔާންކޮށްދެއްވާ، ތަފްސީލްތައް އެބަ ވަރަށް ތަފްސީލްކޮށް ލިޔެފަ ހުށަހަޅުއްވާފަ. ކުރިއަށް ގެންގޮސްދެއްވާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. އަޅުގަނޑުމެންގެ ފަރާތުން ސިވިލް ކޯޓުގެ ނަންބަރު 1108، ސީވީސީ 2022 ނަންބަރު ގަޒިއްޔާ އިސްތިއުނާފު ކުރުމަށްޓަކާ ޖުމްލަ ހަތަރު ނުކުތާއެއް ހުށަހަޅާފަ ވާނެ. ނުކުތާތައް އިއްޒަތްތެރި ފަނޑިޔާރު އިޝާރާތް ކުރެއްވި ގޮތަށް އަކުރުން އަކުރަށް ދަންނަވާލާނަން. އިސްތިއުނާފީ ފުރަތަމަ ނުކުތާއަކީ ފަނޑިޔާރުންގެ ނިންމުންތައް ނިންމުމުގަ އަމަލު ކުރަންވީ ގޮތް، ގާނޫނު ނަންބަރު 13/2010، ދިވެހިރާއްޖޭގެ ފަނޑިޔާރުން ގާނޫނުގެ 5 ވަނަ މާއްދާގަ ބަޔާންކޮށްފަ ވާއިރު، އެ މާއްދާ ށަވިޔަނީގެ 1 ވަނަ ނަންބަރާ އެއްގޮތަށް ދަށު ކޯޓުން އަމަލުކޮށްފަ ނެތުން. ދެވަނަ ނުކުތާއަކީ، ދަށު ކޯޓުން މައްސަލަ ނިންމެވުމުގަ ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގެ އުސޫލެއް ކަމުގައިވާ ޕްރިވިޓީ އޮފް ކޮންޓްރެކްޓްގެ އުސޫލު ތަތްބީޤުކޮށްފަ ނެތުމަކީ، ދިވެހިރާއްޖޭގެ ފަނޑިޔާރުން ގާނޫނުގެ 5 ވަނަ މާއްދާ ށަވިޔަންޏާ ޚިލާފަށް ދަށު ކޯޓުން އަމަލު ކުރުން ކަމުގައި ވުން. ތިނެއް، ދައުވާއެއްގައި އެދިފައިވާ ފަރުވާއަށްވުރެ އިތުރު ފަރުވާއެއް ނުވަތަ ބަދަލެއް ނަގައިދިނުމަކީ ޝަރީޢަތް ކުރުމުގެ އުސޫލުތަކާ ޚިލާފު ކަމެއް ކަމަށާ، އެދިފައިވާ ބަދަލުގެ ނުވަތަ ފަރުވާގެ އިތުރުން ބަދަލެއް ނަގައިދިނުމަށް ދަށު ކޯޓުން ނިންމާފަ ވަނީ، ގާނޫނު ނަންބަރު 32/2021، މަދަނީ އިޖުރާއަތު ގާނޫނުގެ 39 ވަނަ މާއްދާއާ ޚިލާފަށް އަދި ދަށު ކޯޓުގެ ނިންމުމަކީ ދިވެހިރާއްޖޭގެ ފަނޑިޔާރުން ގާނޫނުގެ 5 ވަނަ މާއްދާ ށަވިޔަންޏާ ޚިލާފު ނިންމުމެއް ކަމުގައި ވުން. ހަތަރެއް، ދަށު ކޯޓުން ޙުކުމް ކުރެއްވިއިރު މައްސަލައިގެ ހަގީގަތްތައް ފުރިހަމައަށް ދެނެގަނެވިފަ ނެތުމަކީ، ދަށު ކޯޓުގެ ފަނޑިޔާރު މައްސަލަ ބެއްލެވުމުގައި ދިވެހިރާއްޖޭގެ ފަނޑިޔާރުން ގާނޫނުގެ 5 ވަނަ މާއްދާ ށަވިޔަންޏާ ޚިލާފުވުންކަން. މި ހަތަރު ނުކުތާގެ ތަފްސީލަށް އަޅުގަނޑު ދިޔުމުގެ ކުރިން ދެންމެގެ އިއްޒަތްތެރި ފަނޑިޔާރު އިޝާރާތް ކުރެއްވި އިތުރު ގަޒިއްޔާތަކެއް މި ކޯޓުގަ ހިނގަމުންދާ ވާހަކަ. ދެން ހަމަ އެއާއެކީގަ އަޅުގަނޑު މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ މި ސިވިލް ކޯޓުގަވެސް މިހާރުވެސް ގަޒިއްޔާތަކެއް ހިނގަމުން ދޭ. ދެން ހަމައެއާއެކީ އިއްޒަތްތެރި ފަނޑިޔާރުންގެ މައުލޫމާތަށްޓަކާ އަޅުގަނޑު ކޯޓަށް ހިއްސާކޮށްލަން ބޭނުންވާ ކަމެއް އެބައޮތް. މި މައްސަލައިގަ އަޅުމެން އިސްތިއުނާފު ފޯމާއެކީގަ ހިމެނި މައުލޫމާތެއް ނޫން. އެހެންނަމަވެސް، މި މައްސަލައިގެ ތެރޭގަ އަޅުމެން ވާހަކަ މި ދައްކާ އިމާރާތް ނުވަތަ ބިން ނުވަތަ އެ ގޯތި އެ މިހާރު ވިއްކާލާފައިވާ ގޯއްޗެއް ކަމަށް ވާތީވެ، އެކަން އިއްޒަތްތެރި ފަނޑިޔާރުންގެ ސަމާލުކަމަށްޓަކާ ހަމަ ދަންނަވާލަން ޖެހޭނެ ކަމަށް ތިމަން ކޮން ފަރާތަކަށް ވިއްކާލާ؟ މުޙައްމަދު ޖިޔާދުގެ ފަރާތުން މި ގޯތި އަޅުމެން މި މައްސަލާގަ މި ދައުވާ ކުރެވޭ ގޯތި މިހާރު ވަނީ މުޙައްމަދު ޢަބްދުﷲއަށް ވިއްކާލާފައިވާ ކަމުގަ އަޅުގަނޑަށް މައުލޫމާތު ދެއްވާފަ ވަނީ. ކިހިނެއް އެ މުއާމަލާތު އެގޮތަށް ކުރާނީ މި މައްސަލަތައް މިގޮތަށް ހުއްޓާ؟ އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑަށް މި މައުލޫމާތު ލިބުނު ހިސާބުން އަޅުގަނޑު މި ކޯޓާ ހިއްސާކުރީ. އަޅުގަނޑެއް އެކަމުގެ އެއްވެސް ކަމެއްގެ ޝާމިލްވެ އެކަން އެކަހަލަ މައްސަލައެއްގެ ތެރޭގަ އުޅުނު ފަރާތެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑަށް އެ މައުލޫމާތު ލިބުނީމަ އަޅުގަނޑު ހިތަށް އަލަށްތޯ މި މައްސަލައިގަ ތި ބައިވެރިވެވަޑައިގަންނަވަނީ؟ އަޅުގަނޑު އަލަށް މައްސަލައިގަ. އަޅުގަނޑަކީ ދަށު ކޯޓަށް ވެސް އަދި، އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަށް ވެސް އަނެއް މި ތި ވިދާޅުވި ކަންކަން ތިގޮތަށް ގޮސްގެން ވާނެ ކަމަކަށް އެ މައްސަލަތައް މިހިރަ ފެންނަ ވަރަށް ބޮޑަށް މިއަށް ފަރުވާއެއް ނުލިބެނީސް އޭގެ ސަބްޖެކްޓް މެޓާ އެހެން ފަރާތަކަށް ބަދަލުކޮށް ކަންތައް ކުރުމަކީ ގާނޫނީ ހަމަތަކާ އެއްގޮތަށް ދާ ކަމެއް ކަމަކަށް އަޅުގަނޑަކަށް ދެން އަޅުގަނޑުމެންނަށް ކީއްވެތޯ ތި މައުލޫމާތު ދެއްވީ؟ ކޮންކަމެއް ކުރަންތޯ ބޭނުންވަނީ؟ އަޅުގަނޑު މި މައުލޫމާތު ނުދީ މި މައްސަލަ މި ކޯޓުގެ ހިނގަމުންދާ ފަހަރުން ފަހުން އިއްޒަތްތެރި ފަނޑިޔާރުންގެ ސަމާލުކަމަށް ނުވަތަ އިސްތިއުނާފު ރައްދުވާ ފަރާތުން މިކަން ކޯޓުގެ ސަމާލުކަމަށް ގެނެސްގެން އަޅުގަނޑު އެކަން ކޯޓަށް ޑިސްކްލޯސް ނުކޮށް އޮވެއްޖިއްޔާ އެއީ އަޅުގަނޑުގެ މައްސަލައެއް ކަމުގަ ގަބޫލު ކުރެވިދާނެތީ އެކަން މަޑުކޮށްލައްވާ. އިށީންނަވާ އިނގޭތޯ. މި ހައިލެންޑްގެ ފަރާތުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ދެން ހަމަ އިސްތިއުނާފު ކުރައްވާ ފަރާތު ވަކީލު ވިދާޅުވި ސިވިލް ކޯޓް ވެބްސައިޓް ބަލާލިއިރު، މި ސިވިލް ކޯޓް ވެބްސައިޓުގެ 4357 ސީވީސީ 2022 ގަޒިއްޔާއިން އެބައި މި މާފަންނު ލިޑޯގެ ބިމާ އިމާރާތް ވިއްކުމުން ހުކުމެއް ކުރައްވާފަ 18 ޖުލައި 2023ގަ. ދެން މީތި ހުށަހަޅާފަ މި އިންނަނީ 23 ނޮވެމްބަރު 2022ގަ. ހަމަ އަދި އަޅުގަނޑަށް ކިރިޔާ މިކަން މި އެނގުނީ 1.9 މިލިއަން ރުފިޔާ ވިއްކާފަ ކަމަށް މިއޮތީ. ހަމަ މި މައްސަލަ ހިމެނޭ ދެ ޕާޓީ، ހަމަ މި އިސްތިއުނާފު ހިމެނޭ ދެ ޕާޓީ، މި އޯނަރާ ދެން މުހައްމަދު އަބްދުﷲ ދެ ބޭފުޅުން މި މައްސަލައިގަ ހިމެނެނީ. އެހެންވީމަ އެ ބޭފުޅުންނަށް ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ މި ޑިސްޕިއުޓްތައް ހުރިކަން ވެސް. އެހެން މި ކޮންކަމެއް ކުރައްވަން، ކޮންކަމެއް ހާސިލު ކުރައްވަން ކުރެއްވި ކަމެއް އަޅުގަނޑުމެންނަކަށް އަދި ޔަގީންކަމާއެކު އެއްޗެއް ދަންނަވާކަށް ނެތް. އަދި މިއާ ބެހޭގޮތުން މި ވަގުތަށް އެއްޗެއް ދަންނަވަން ވެސް ދަތި ކުޑަކޮށް ކްލައިންޓާ މަޝްވަރާ ކުރުމެއް ނެތި. ޝުކުރިއްޔާ. މި ދެންމެ ވިދާޅުވި ގަތް ފަރާތަކީ މި މައްސަލާގަ ދެން ކުރީގަ ދަށު ކޯޓުން ބޭރު ކުރެވުނު މުހައްމަދު އަބްދުﷲތޯ؟ އާދެ، އަޅުގަނޑަށް އެ މައުލޫމާތު ލިބިފަވާނެ ގޮތަށް. ޝުކުރިއްޔާ. އާދެ، މި މައްސަލައިގަ ހުށަހަޅުއްވާ ދެއްވާ، ހުށަހަޅުއްވާ ދެއްވާ ނިންމާ ދެއްވާ. ދެން އަޅުގަނޑުމެން ތި ހުށަހެޅި ނުކުތާއާ ބެހޭގޮތުން މި މައްސަލައިގެ ތެރޭގަ އަޅުގަނޑަކަށް ހިއެއްނުވޭ ގޮތެއް ކަނޑައެޅޭނެހެން. އެއީ އަޅުގަނޑުމެންގެ ކުރިމަތީގެ މައްސަލައެއް ވެސް ނޫން. އެކަމަކު އަޅުގަނޑު މި ދެންނެވި ގޮތަށް ދިވެހިރާއްޖޭގެ ބިމާ ބެހޭ ގާނޫނު ބަޔާންކުރާ ގޮތުން މި ރަޖިސްޓްރީ ބަލަހައްޓާ ފަރާތުގެ ސަމާލުކަމަށް ވެސް މިކަހަލަ ކަންކަން ގެންނަން ޖެހޭ ކަންނޭނގެ. ކޮންމެސް ކަހަލަ އިމްޕެޑިމެންޓެއް އޮންނަން ޖެހޭނެ ރަޖިސްޓްރީގެ މައްޗަށް މައްސަލަތައް މިގޮތަށް ހިނގަ ހިނގާ ހުންނައިރު އޭތީގެ މިލްކުވެރިކަން ބަދަލުކުރުމަށް ނުކުރެވޭނެ ކަހަލަ ގޮތަކަށް. އެގޮތަށް ހަދާކަމަށް ވަންޏާ މަކަރާ ހީލަތާ މިކަހަލަ ކަންކަމުގެ ތެރޭގަ ބޮޑު މައްސަލަ ގަނޑެއްގެ ތެރެއަށް ވަދެގެން ދާނެ. ގާނޫނު ހިނގަން ޖެހޭ ގޮތެއް ނޫން އެއީކީ. އިނގޭތޯ؟ މި މައްސަލަ ކުރިއަށް ގެންގޮސް ނިންމާލަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަދި އަޅުމެންގެ ފަރާތުން އިސްތިއުނާފީ ނުކުތާތަކުގެ ތަފްސީލް އިއްޒަތްތެރި ފަނޑިޔާރު އިޝާރާތް ކުރެއްވި ގޮތަށް ޚުލާސާކޮށް، އެހާ ގިނަ ވާހަކަ ނުދައްކާ ދަންނަވާލަދޭނަން. އަޅުމެންގެ ފުރަތަމަ ނުކުތާއަކީ ފަނޑިޔާރުންގެ ނިންމުންތައް ނިންމުމުގަ އަމަލުކުރަންވީ ގޮތް ފަނޑިޔާރުން ގާނޫނުގަ ބަޔާންކޮށްފައިވާއިރު އެއާ އެއްގޮތަށް ދަށު ކޯޓުން އަމަލުކޮށްފަ ނެތުން. މިތާގަ އަޅުގަނޑުގެ މައިގަނޑު ނުކުތާއަކީ ދަށު ކޯޓަށް ހުށަހެޅުނު ހެއްކާ ގަރީނާއެއް ދަށު ކޯޓުގެ ފަނޑިޔާރު ރަނގަޅަށް ރިއާޔަތްކޮށްފަ ނެތްކަމަށް އަޅުގަނޑު ފާހަގަކުރާ ނުކުތާ. މީގެ ތެރޭގަ އަޅުގަނޑު ސުރުޚީތަކަށް ބަހާލާފަ އޮންނާނެ. އޭގެ ތެރެއިން ފުރަތަމަ ކަމަކީ، މިތަނުގަ މި ދަށު ކޯޓަށް ހުށަހެޅުނު މައްސަލާގަ ހައިލެންޑްގެ ފަރާތުން ދައުވާކުރީ މުހައްމަދު ޒިޔާދު އަދި މުހައްމަދު އަބްދުﷲ ދެ ފަރާތުގެ މައްޗަށް. ދެން ދަށު ކޯޓުގަ ކޯޓުގެ އިޚްތިޞާޞާ މެދު ސުވާލު އުފައްދާ ދެ ފަރާތުން ހުށަހެޅި އިޖުރާއީ ނުކުތާގެ މައްޗަށް ބިނާކޮށް ދަށު ކޯޓުން މައްސަލާގަ މުހައްމަދު އަބްދުﷲ އެ މައްސަލާގެ ޚަޞްމެއް ގޮތުގަ އޮތް އޮތުން ނިމުމަކަށް ގެނެސް ހަމައެކަނި މުހައްމަދު ޒިޔާދަށް ރައްދުވާ ގޮތަށް އެ މައްސަލަ ކުރިއަށް ގެންގޮސްފަ ވަނީ. މިތަނުގަ އަޅުގަނޑު ފާހަގަކުރަން މިއުޅޭ ނުކުތާއަކީ ދަށު ކޯޓުގަ މައްސަލަ ކުރިއަށް ދިޔައިރުގަ ދަށު ކޯޓުގެ ފަނޑިޔާރު މައްސަލަ ނިންމެވުމުގަ ރިއާޔަތްކުރި އެއް ޑޮކިއުމަންޓަކީ މުހައްމަދު ޒިޔާދާ މުހައްމަދު އަބްދުﷲއާ ދެމެދު ކުރެވިފައި ޕަވަރ އޮފް އެޓާނީއެއް. މި ޕަވަރ އޮފް އެޓާނީން ބާރު ލިބިގެން ކަމަށް ދަށު ކޯޓުގެ ފަނޑިޔާރު ނިންމާފަވަނީ މުހައްމަދު ޒިޔާދުގެ ނުވަތަ މުހައްމަދު އަބްދުﷲގެ ފަރާތުން މިކުރި ކަމަށް މުހައްމަދު ޒިޔާދު ޒިންމާވާން ޖެހޭނީ މި ޕަވަރ އޮފް އެޓާނީ މިގޮތުގެ މައްޗަށް ދީފައިވާތީ ކަމަށް. އެހެންވެސް މިތަނުގަ އަޅުގަނޑު ފާހަގަކުރާނީ ތާރީޚުތަކެއް. މި ތާރީޚުތަކަށް ބަލާއިރު އިއްޒަތްތެރި ފަނޑިޔާރު މުހައްމަދު އަބްދުﷲއާ އަދި މުހައްމަދު ޒިޔާދާ ދެފަރާތުން ސޮއިކުރި ޕަވަރ އޮފް އެޓާނީ ސޮއިކޮށްފަ މިއޮންނަނީ 26 ނޮވެމްބަރު 2018ގަ. މުހައްމަދު އަބްދުﷲގެ ފަރާތުން މިތަން ޔުނި އިންޖިނިއަރިން ކިޔާ ބަޔަކަށް ކުއްޔަށް ދީފަ އޮތް ކަމަށް މިއޮންނަނީ 2016 ވަނަ އަހަރު، 8 މާޗް 2016ގަ. އެހެންމަ 8 މާޗް 2016ގަ ޔުނި އިންޖިނިއަރިންނަށް ކުއްޔަށް ދިން ތަނެއް، އެތަން ކުއްޔަށް ދީފަ އޮތީ 2018 ވަނަ އަހަރު މުޙައްމަދު ޢަބްދުﷲއަށް ދީފަ އޮތް ބާރެއްގެ ދަށުން ކަމަށް ބުނާ ބުނުމަކީ އެއްވެސް ގޮތަކުން ހަމަޖެހޭ ކަމެއް ނޫން. އެއީ 2016ގެ ޔުނި އިންޖިނިއަރާއެކު އެއްބަސްވުމުގަ ސޮއިކޮށްފަ. އެހެންނަމަވެސް ދަށު ކޯޓުގެ ފަނޑިޔާރު މި ނިންމަވަނީ ޔުނި އިންޖިނިއަރ މުޙައްމަދު ޢަބްދުﷲ އެތަން ކުއްޔަށް ދީފަ އޮތީ މުޙައްމަދު ޒިޔާދުގެ ފަރާތުން ޕަވަރ އޮފް އެޓާނީ ލިބިގެންނޭ. މި ޕަވަރ އޮފް އެޓާނީ ބަލާއިރު ޕަވަރ އޮފް އެޓާނީ 2018ގެ އެއްޗެއް. އެހެންމަ އަޅުމެން ގަބޫލުކުރާ ގޮތުގަ މި ޕަވަރ އޮފް އެޓާނީގެ ދަށުން ދަށު ކޯޓުގެ ފަނޑިޔާރު ނެރެފައި ދޭހައަކީ ރަނގަޅު ދޭހައެއް ނޫން. އެއީ އޭގެ މި ވަރަށް ކުރުކުރުކޮށް އޭގެ ޚުލާސާއަކީ އިއްޒަތްތެރި ފަނޑިޔާރު އަޅުމެންގެ ފުރަތަމަ ނުކުތާގެ ފުރަތަމަ ޕޮއިންޓުގެ. ދެން އަޅުމެން ފާހަގަކޮށްފަވާނެ މި، ދެން މިތާގަ ހަމަ ދަށު ކޯޓުގެ ނިންމުން ގޯސްވާ ކަންތައްތައް އަޅުމެން މަތީ މަރުހަލާ ކޯޓުތަކުގެ މި ނިންމުންތަކުގެ އަލީގަސް ހަވާލާ ދީފަވާނެ. ދެން ހަމައެކީގަ މި ޕަވަރ އޮފް އެޓާނީއަށް ބަލާލާއިރުގަ، މި ޕަވަރ އޮފް އެޓާނީ 2018ގަ ދީފަ ޕަވަރ އޮފް އެޓާނީ ބަލާ، މި ޕަވަރ އޮފް އެޓާނީއަކީ އެއްވެސް ހާލެއްގަ ތަން ކުއްޔަށް ދިނުމާ ގުޅޭގޮތުން މުއާމަލާތް ކުރުމަށް ދީފައި ޕަވަރ އޮފް އެޓާނީ. މި ޕަވަރ އޮފް އެޓާނީއަކީ ލިމިޓެޑް ޕަވަރ އޮފް އެޓާނީ. ވަކި ހުދޫދެއްގެ ތެރޭގަ ނުވަތަ ވަކި ކަންތައްތަކެއް ކުރުމަށް ދީފައި ޕަވަރ އޮފް އެޓާނީ. އޯޕަންކޮށް ހުރިހާ ކަމެއް އިމާރާތާ ގުޅޭގޮތުން ކުރުމަށް ދީފައި ޕަވަރ އޮފް އެޓާނީ ނޫން. މައިގަނޑު ގޮތެއްގަ މި ޕަވަރ އޮފް އެޓާނީގެ ދެވަނަ ނަންބަރުގެ ހާޔާ ޝަވިޔަންޏަށް ބަލާއިރުގަ އެބަ އެނގޭ މި ޕަވަރ އޮފް އެޓާނީއަކީ އެ އިމާރާތާ ގުޅޭގޮތުން ދައުލަތުގެ އިދާރާތަކާ ގުޅިގެން ކުރަންޖެހޭ ކަންތައްތައް ކުރުމުގެ ބާރު މުޙައްމަދު ޢަބްދުﷲ ދީފަ އޮތީ. ދައުލަތުގެ އިދާރާތަކާ ގުޅިގެން ކުރަންޖެހޭ ކަންތައް، މިސާލަކަށް ތަނަށް ކަރަންޓު ވިޔަސް، ފެން ވިޔަސް، އަދި އެހެން ކަމެއް ވިޔަސް އެފަދަ ފަރާތަކުން ދިން ޕަވަރ އޮފް އެޓާނީތޯ އޭނެ؟ މުޙައްމަދު ޒިޔާދު. އާދެ. އެހެންމަ މި ޕަވަރ އޮފް އެޓާނީގެ ދަށުން އެތަން ކުއްޔަށް ދީފަ ވަނީ މުޙައްމަދު ޒިޔާދުގެ ބައިވެރިވުމެއް އޮވެގެންނާ، މުޙައްމަދު ޒިޔާދު އެއްބާރުލުން ދީގެންނާ، މުޙައްމަދު ޒިޔާދު ބުނެގެން ކަމަށް ބުނާ ބުނުމަކީ އެއްވެސް ހާލެއްގަ މި ޕަވަރ އޮފް އެޓާނީއަށް ހަވާލާދީ އެ ދޭހަ އެގޮތަށް ނެރެވޭނެ ދޭހައެއް ނޫން. އެހެންވީމަ އެކަން އަޅުމެން އޮންނާނެ އަޅުމެންގެ އިސްތިއުނާފު ފޯމުގެ ފުރަތަމަ ނުކުތާގަ ފާހަގަކޮށްފަ. ދެން ހަމައެކީގަ މި މައްސަލާގަ މި ދަށު ކޯޓަށް ހުށަހެޅުނު މައްސަލަޔަކީ، ހައިލައިންއަށް އެތަނުގެ އަތުގެ ވެރިކަން ނެތްކަމަށް ބުނެ، އެބޭފުޅުންނަށް އެތަނުގެ އަތުގެ ވެރިކަން ނުވަތަ އެތަނުގެ ޕޮޒިޝަން އެބޭފުޅުން ބޭނުންވާތިއްޔާ، އެބޭފުޅުންނަށް ގެއްލިގެން ދިޔަ މުއްދަތުގެ ގެއްލުމުގެ ބަދަލު ހޯދުމަށް ކުރި ދައުވާއެއް. މި ދައުވާ މިގޮތަށް ކުރިއިރުގަ ހައިލައިންގެ ފަރާތުން ހަމަ އެހެން ބައެއްގެ މައްޗަށް ވެސް އެބަ ދައުވާއެއް ކޮށްފަ ހަމަ އެތަނުގެ އަތުގެ ވެރިކަން ހޯދަން. އެއީ ސިވިލް ކޯޓުގެ މި 73 ސީވީސީ 2018 ނަންބަރު ގަޒިއްޔާ، ދެން ފަހުން އިސްތިއުނާފް ކުރެވިގެން އައިރު މި ކޯޓުގެ 2019 އެޗްސީއޭ 68 ނަންބަރު ގަޒިއްޔާ. މި ގަޒިއްޔާތަކުގަ އެބޭފުޅުން ދައުވާ ކުރަނީ، އެބޭފުޅުން ދައުވާކޮށްފަ މިވަނީ އައިޝަތު ޝަޒީން ހާޝިމް އަދި މުޙައްމަދު ބިނާހުގެ މައްޗަށް. މިދެންނެވި ހައިލައިން ފަރާތުން ދައުވާކުރި އައިޝަތު ޝަޒީން ހާޝިމް އަދި މުޙައްމަދު ބިނާހުގެ މައްޗަށް ދައުވާ މިކުރަނީ ހަމަ މިދަންނަވާހެން މާފަންނު ލިޑޯގެ ގްރައުންޑް ފްލޯ ހޯދުމަށް އެދި. މިބޭފުޅުން އެފަރާތްތަކުގެ މައްޗަށް ދައުވާކުރީ މާފަންނު ލިޑޯގެ ގްރައުންޑް ފްލޯ ހުރީ އައިޝަތު ޝަޒީން ހާޝިމްގެ ބެލުމުގެ ދަށު ކަމަށް ބުނެ. އެކަމަކު، މުޙައްމަދު ޒިޔާދުގެ މައްޗަށް ދައުވާ ކުރަނީ އެތަން މުޙައްމަދު ޒިޔާދުގެ ބެލުމުގެ ދަށުގަ ހުރި ކަމަށް ބުނެ. އެހެންމަ، އެއްފަރާތަށްވުރެ ގިނަ ފަރާތްތަކުގެ މައްޗަށް އެބަ ދައުވާ ކުރޭ ހަމަ އެއްތަނެއް ހޯދަން އެތަން ހުރީ އެކި އެކި ފަރާތްތަކުގެ ބެލުމުގެ ދަށުގައި ކިޔާފަ. އެހެންމަ މީގެ ހަގީގަތުގަ ބަލާއިރުގަ މިތަނަކީ އިމާރާތް ކުރެވުނު ދުވަހުން ފެށިގެން ވެސް އެއްވެސް ހާލެއްގަ އިމާރާތުގެ އެއްވެސް ބައެއް މުޙައްމަދު ޒިޔާދުގެ ބެލުމުގެ ދަށުގަ ހުރި ތަނެއް ނޫން. ހުރިހާ ކަމެއް ބަލަހައްޓަމުން ގެންދިޔައީ ނުވަތަ ހުރިހާ ތަނެއް ހުރީ ހައިލައިންގެ ބެލުމުގެ ދަށުގަ ކަމަށް މުޙައްމަދު ޒިޔާދަށް މައުލޫމާތު ލިބިފަ އޮންނަނީ. އެހެންނަމަވެސް މި މައްސަލަތަކަށް ބަލާއިރު އެބަ އެނގޭ ހައިލައިންގެ ފަރާތުން ތަފާތު އެކި ފަރާތްތަކުގެ މައްޗަށް އެބަ ދައުވާ ކުރޭކަން ހަމައެކަނި އެންމެ ތަނެއްގެ އަތުގެ ވެރިކަން ހޯދަން. އެހެންމަ ދަށު ކޯޓުން މައްސަލަ ނިންމިއިރުގަ ދަށު ކޯޓުގެ ފަނޑިޔާރު ވިދާޅުވެފަ މި ވަނީ ދައުވާގަ ހިމެނޭ މާފަންނު ލިޑޯގެ ގްރައުންޑް ފްލޯ ހުރީ މުޙައްމަދު ޒިޔާދުގެ ބެލުމުގެ ދަށުގަ ކަމަށް ވާތީ، މުޙައްމަދު ޒިޔާދު ޖެހޭނެޔޭ އެތަން ހައިލައިންއަށް ހަވާލުކުރަން ވެސް އަދި ހައިލައިންއަށް އެތަން ބޭނުންކުރުމުގެ ފުރުސަތު ލިބިފާ ނުވާތީ ލިބުނު ގެއްލުމުގެ ބަދަލު ދޭން ވެސް. އަޅުމެން ދަންނަވަމުން ގެންދިޔައީ ދަށު ކޯޓުގަ ވެސް އަޅުގަނޑުމެންގެ ބެލުން، މާފުކުރާތި، އަޅުގަނޑު މި ދެންނެވީ ދަށު ކޯޓުގަ މުޙައްމަދު ޒިޔާދު ވިދާޅުވަމުން ގެންދެވީ މުޙައްމަދު ޒިޔާދުގެ ބެލުމުގެ ދަށުގައެއް ނޫނޭ އެތަން ހުރީކީ. ކިތާބީ ހެކިން ވެސް އެކަން ސާބިތުކޮށްދޭން ބޭނުންވި، ޝަފަހީ ހެކިން މެދުވެރިކޮށް ވެސް އެކަން ސާބިތުކޮށްދޭން ބޭނުންވި. ކިތާބީ ހެކީގެ ތެރޭގަ ހިމެނޭ އެޔަށް މި އިންކާރު ނުކުރެވޭނެ ހެއްކެއް މީ ދަށު ކޯޓުގެ ކުރިޔަށް ދިޔަ 73 ސީވީސީ 2018 ނަންބަރު ގަޒިއްޔާ. އެ ގަޒިއްޔާގަ ހައިލައިނުން ދައުވާ ކުރީ މި ދަންނަވާހެން އައިޝަތު ޝަޒީން ހާޝިމްގެ މައްޗަށް ހަމަ ގްރައުންޑް ފްލޯ ހޯދަން. އެހެންމަ ކޮންމެސް އެއްބައެއްގެ އަތުގަ އެތަން ހުންނާނެ. ޒިޔާދު އަތުގަ ނޫން، އައިޝަތު ޝަޒީން ހާޝިމްގެ އަތުގަ. ދެފަރާތުގެ މައްޗަށް އެތަން ހޯދަން ތަފާތު ދައުވާތަކެއް ކުރުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ކޮންމެސް އޭގަ ނުރަނގަޅު މަންފާތަކެއް ނުވަތަ މި ހައްގު ނޫން މަންފާތަކެއް ހޯދުމަށްޓަކާ ކުރެވިގެންދާ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އެ އިސްތިއުނާފީ ފުރަތަމަ ނުކުތާގެ ފުރަތަމަ ސުރުހީގެ ދަށުން އަޅުގަނޑު ފާހަގަކުރަން ހުރި ކަންތައް. ދެވަނަ ކަމަކަށް ދެން އޮތީ ހައިލައިން އަދި މުޙައްމަދު ޒިޔާދާ ދެމެދު ސޮއިކުރެވުނު އެއްބަސްވުން. ހައިލައިންއާ މުޙައްމަދު ޒިޔާދާ ދެމެދު ސޮއިކުރެވުނު އެއްބަސްވުންތަކަށް ބަލާލާއިރުގަ މީގަ އެބައޮވޭ މި ހައިލައިންއާ މުޙައްމަދު ޒިޔާދު މިތަނުގަ އަޅުގަނޑު މި ފާހަގަކުރަނީ ހަގީގަތުގަ އީސްޓް އިންވެސްޓާ މި މުހައްމަދު ޒިޔާދު އެއީ އީސްޓް އިންވެސްޓް ޕްރައިވެޓް ލިމިޓެޑްގެ ހައްގުތަކެއް ހައިލައިން އެންޓަޕްރައިޒަސް ޕްރައިވެޓް ލިމިޓެޑް ބަދަލުކޮށްގެން ހައިލައިން އެންޓަޕްރައިޒަސް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން މުހައްމަދު ޒިޔާދުގެ މައްޗަށް މި ދައުވާތައް މި ކުރަނީ. އިނީޝިއަލީ ހުރިހާ އެގްރިމަންޓްތަކެއް ހެދިފަ ހުރިއިރުގެ އެގްރިމަންޓްތައް ހެދިފަ މިހުރީ މުހައްމަދު ޒިޔާދު އަދި އީސްޓް އިންވެސްޓް ޕްރައިވެޓް ލިމިޓެޑާ އެކުގަ. އީސްޓް އިންވެސްޓް ޕްރައިވެޓް ލިމިޓެޑާ މުހައްމަދު ޒިޔާދާ ދެމެދު މައިގަނޑު ދެ އެގްރިމަންޓެއް ހެދުނު ސިވިލް ކޯޓުގެ ރަޖިސްޓްރީ ކުރެވިފައި 281 ނަންބަރު، 2003 ވަނަ އަހަރުގެ 281 ނަންބަރު އެގްރިމަންޓާ 2003 ވަނަ އަހަރުގެ 282 ނަންބަރު އެގްރިމަންޓަކާ. ދެން މި މައްސަލާގެ މައުޟޫޢާ މި ގުޅެނީ 2003 ވަނަ އަހަރުގެ 281 ނަންބަރު އެގްރިމަންޓް. އެ އެގްރިމަންޓުގެ ދަށުން މި އޮންނަނީ ލިޑޯގެ ގްރައުންޑް ފްލޯއާ މާނަކީ ދެން މިތަނުގަ މި އެގްރިމަންޓުގެ ގްރައުންޑް ފްލޯ މާނަކޮށްފަ އިންނަނީ އެއްވަނަ ފްލޯއަށް، އެއްވަނަ ފްލޯ އަދި ދެވަނަ ފްލޯ ކުއްޔަށް ދިނުމާ ގުޅޭ ގޮތުން. އަޅުމެންގެ ފަރާތުން މިތަނުގަ ފާހަގަކުރަން ބޭނުންވާ ނުކުތާތަކީ އަނެއްކާވެސް ތާރީޚުތަކާ ގުޅޭ ގޮތުން ފާހަގަކުރަން ބޭނުންވާ ނުކުތާތަކެއް. 1 ޖެނުއަރީ، މި އެއްބަސްވުންތަކަށް ބަލާލާއިރު، 1 ޖެނުއަރީ 2014 އިން ފެށިގެން ލިޑޯގެ މުޅި އިމާރާތް ހުރީ އެ ކުއްޔަށް ހިފައިގެން އުޅޭ ފަރާތްތަކުގެ ބެލުމުގެ ދަށުގަ. މި މުހައްމަދު ޒިޔާދުގެ ފަރާތުން ދަށު ކޯޓުގެ ތަކުރާރުކޮށް ބުނަމުން ގެންދިޔައީ 2014 އިން ފެށިގެން މި އެއްބަސްވުންތަކުގެ މުއްދަތު އެބަ ހަމަވޭ 31 ޑިސެމްބަރު 2022. 31 ޑިސެމްބަރު 2022 ގެ ތަން ހަވާލުކުރަން ޖެހޭ ނަމަވެސް، އަޅުގަނޑަށް މި ޝަރީއަތަށް އައުމާ ހަމަވެސް އަޅުގަނޑަށް ލިބިފައި މައުލޫމާތަކީ އަދިވެސް ތަނެއް ހަވާލެއް ނުކުރޭ، އަދިވެސް ތަން ހުރީ ހަމަ އެފަރާތުގެ ބެލުމުގެ ދަށުގައި. ދެން އަނެއްކާ މިހާރަކު މުހައްމަދު ޒިޔާދުގެ ފަރާތުން އިތުރަކަށް އެކަން ބަލާކަށް ވެސް ބޭނުމެއް ނުވޭ. ސަބަބަކީ މިހާރު ތަނަކީ މުހައްމަދު ޒިޔާދަށް މި އޮތް ތަނެއް ނޫން. މިހާރު ތަނަކީ މުހައްމަދު ޒިޔާދުގެ ފަރާތުން އެހެން މީހަކަށް ވިއްކާލާފައި ތަނަކަށް ވާތީ މިހާރު އެތަން ނަގައިގެން އުޅޭ ފަރާތުން ދެކަންތައް ކުރިގެން. އެހެންނަމަވެސް އެފަރާތަށް ލިބިފައި މައުލޫމާތަކީ އަދިވެސް ހަމަ ހައިލޭންޑްގެ ބެލުމުގެ ދަށުގައި ތަން ހުރި. އެހެންވީމަ މި މައްސަލާގަ އިއްޒަތްތެރި ފަނޑިޔާރުން ދަށު ކޯޓުން މައްސަލަ ނިންމެވިއިރުގަ މި ހުރިހާ ހެކިތަކެއް މިހާރު ދެންމެ ތި ވިދާޅުވި ވާހަކަޔާ ގުޅިގެން ތި ވިދާޅުވި ތަން ވިއްކާލިއިރުވެސް ތަން ހުރީ އޭނަގެ ބެލުމުގެ ދަށަކު ނޫނޭ. މުހައްމަދު ޒިޔާދުގެ ބެލުމުގެ ދަށަކު ނޫން، ބެލުމުގެ ދަށުގަ ނޫނޭ މި ދަންނަވަނީ ހަމަ އެތަން ކުއްޔަށް ދީފަ ހުރި ފަރާތުން އެތަން ބޭނުންކުރުމަށް ގެންދިޔަ. އެއީ އީސްޓް އިންވެސްޓް ޕްރައިވެޓް ލިމިޓެޑް. ދެން އީސްޓް އިންވެސްޓް ޕްރައިވެޓް ލިމިޓެޑުން ޑީޑް އޮފް އެސައިންމަންޓްގެ ދަށުން ހައިލައިންއަށް ހުރިހާ ހައްގުތަކެއް ބަދަލުކުރި ކަމަށް އަޅުގަނޑު ވިދާޅުވަނީ. ސުވާލަކީ އެއްނުން ތިބޭފުޅުން އެއްބަސްވުމެއްގެ ދަށުން އެހެން ފަރާތަކަށް އެތަން ދީފަ އޭނަގެ އަތުގެ ވެރިކަން އެހެން ފަރާތެއްގަ އޮއްވަ ހެއްޔޭ އެތަން ވިއްކާލާފަ އޮތީ؟ މިތަން ވިއްކާލި ގޮތުގެ އިއްޒަތްތެރި ފަނޑިޔާރު ހުރިހާ މައުލޫމާތެއް އަޅުގަނޑު ކިބަޔަކު ނެތް. އަޅުގަނޑުގެ މައުލޫމާތު ދީފަ ވަނީ މިތަން މިހާރު ވަނީ ވިއްކާލާފައޭ، އަދި މިހާރު މިތަން ވަނީ މުހައްމަދު އެ މައުލޫމާތު މި ޝަރީއަތުގެ މަޖިލީހަށް ހިއްސާކުރަން މުވައްކިލު އެންގިތޯ؟ އަޅުގަނޑަށް އެ މައުލޫމާތު ލިބިފަ އޮތީމަ އަޅުގަނޑު މި ޝަރީއަތަށް ނޫން، ނޫން، އެ މުވައްކިލު އެންގިތޯ؟ އަޅުގަނޑު ސީދާ އެ މައުލޫމާތު އަޅުގަނޑުގެ މުވައްކިލު ޝަރީއަތަށް ދޭށެކޭ ދަންނަވާފައެއް ނެތް. އެހެންނަމަވެސް އަޅުގަނޑަށް އެ މައުލޫމާތު އެނގި ހުރީމަ އަޅުގަނޑު އެ މައުލޫމާތު ދަންނަވަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ އެ މައުލޫމާތު ހަމައެކަނި އިއްޒަތްތެރި ފަނޑިޔާރު ހިއްސާ ކުރީ. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ކޮންމެސް ބޭނުމެއް އޮވެގެން މި ޝަރީއަތުގެ މަޖިލީހުގަ ތި މައުލޫމާތު ތި ހިއްސާ ކުރަނީ. އިނގޭތޯ؟ އެއީ ހަމަ ހުރެފަ ތި ބޭފުޅާއަށް ތި މައުލޫމާތު އެނގެންނެ މި ޝަރީއަތުގެ މަޖިލީހުގަ ތި މައުލޫމާތު ހިއްސާ ކުރަން ޖެހޭ ސަބަބެއް ނެތް. މުވައްކިލު އެއްގޮތަކީ އެނގުން ތި ބޭފުޅާއަށް. އަޅުގަނޑު އަންގާފަ ވަނީ އެ މުއާމަލާ ހިނގިކަން. އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑު މި މައުލޫމާތުގެ އަލީގަ މި މައްސަލާގަ އެދިފައި އެއްވެސް ކަމަކަށް ބަދަލެއްވެސް ގެންނާކަށެއް އަޅުގަނޑު އެދިފައެއް ނުވާނެ. އަދި މީގެ ތެރޭގަ އިތުރު އެއްވެސް ކަމަކަށް އެދިފައެއް ނުވާނެ. ހަމައެކަނި އަޅުގަނޑަށް އިއްޒަތްތެރި ފަނޑިޔާރު މި މައުލޫމާތު ކޯޓަށް ނޭނގިންނަމަ، މިސާލަކަށް އިއްޒަތްތެރި ފަނޑިޔާރުންނަށް ފަހު އެކަން އެނގިގެން އަޅުގަނޑު މައުލޫމާތު ނަންގަ ހުރީމަސް އެ އަޅުގަނޑު ކުރި ގޯހަކަށް ވެދާނެ. އަޅުގަނޑު އެ މައުލޫމާތު ހިއްސާ ކުރީމަ އަޅުގަނޑު ހީވަނީ އިއްޒަތްތެރި ފަނޑިޔާރު މިހާރު އަޅުގަނޑު އޭގެން އެހެން މަންފާއެއް ހާސިލް ކުރަން ނޫން. އަޅުގަނޑު އެކަހަލަ އެއްވެސް ކަމެއްގެ ނޫން. އަޅުގަނޑަށް އެނގިހުރި މައުލޫމާތެއް މި ކޯޓާ ހިއްސާ ކުރީ އިއްޒަތްތެރި ފަނޑިޔާރު. އެހެން އެއްވެސް ކަމެއް މަޤްޞަދެއް ހާސިލް ކުރުމެއް މީގެ ތެރޭގަ ނެތް. އަޅުމެން އިސްތިއުނާފް ފޯމު ކުރި ނުކުތާތައް ފިޔަވައި އިތުރު ކަމެއްވެސް އަޅުމެން ބަޔާން ކުރާކަށެއް. އެކަމުގެ ސަބަބުން މި މައްސަލައަށް ކުރާނެ އެއްވެސް އަސަރެއް އެބައޮތްތޯ؟ އިއްޒަތްތެރި ފަނޑިޔާރު މައްސަލަތައް ބައްލަވާއިރުގަ އޭގެ ތެރެއިން ނޫން، ނޫން، އަޅުގަނޑު ސުވާލަކީ ގާނޫނީ ވަކީލެއްގެ ހައިސިއްޔަތުން ތިބޭފުޅާ އަޅުގަނޑު ޖަވާބު ދެއްވަންވީ. އާދެ. އަޅުގަނޑެއް ނޫން ޖަވާބު ދޭނީކީ. އާދެ. އަޅުގަނޑު ކުރާ ސުވާލަށް ތިބޭފުޅާ ޖަވާބު ދެއްވަންވީ. އާދެ. ތި ހިއްސާ ކުރި މައުލޫމާތު ސަބަބުން މި މައްސަލައިން އެއްވެސް އަސަރެއް ކުރާނެތޯ؟ މި މައްސަލައާ ދަށު ކޯޓުގެ ހުކުމުގަ ބަޔާންކޮށްފަ އޮތީ، މާފަންނު ލިޑޯ ގްރައުންޑް ފްލޯ އަދި ފަސްޓް ފްލޯއާ ގުޅިގެން މުހައްމަދު ޒިޔާދުގެ ފަރާތުން ހައިލައިނަށް ވަކި އަދަދަކަށް ފައިސާ ދައްކަން ޖެހޭ ކަމަށް. ގާތްގަނޑަކަށް ހަނދާންވަނީ 7 ލައްކަ ނުވަތަ 8 ލައްކައެއްހާ ރުފިޔާ ދައްކަން ޖެހޭ ކަމަށް. އަދި އެތަން އެބޭފުޅުންނަށް ހަވާލު ކުރުމުގެ ކަންތައްތައް އޭގެ ތެރޭގަ އޮތީ. އެހެންވީމަ މިހާރަކު ތަނެއް ހަމަގައިމުވެސް ހަވާލު ކުރުމުގެ ފުރުސަތެއް ނޯންނާނެ. ދެން އޮތީ ފައިސާ ދެއްކުމުގެ ކަންތައްތައް. ފައިސާ ދެއްކުމުގެ ބައި އެ ހުކުމުގެ ގޮތަށް އެފަރާތުން އަމަލު ކުރާނީތޯ ނުވަތަ އެފަރާތުން އެ ޒިންމާ މިހާރު އޮންނާނީ ގަން ފަރާތަށް ބަދަލުވެފަތޯ، އެކަމާ ގުޅޭގޮތުން އަޅުގަނޑަށް ވަކި އެއްޗެއް މިގަޑިއަކު ދަންނަވާކަށް ނޭނގެ. ޝުކުރިއްޔާ ފަނޑިޔާރު. ހަމައެކީގަ އަޅުމެންގެ ފުރަތަމަ ނުކުތާގަ ފާހަގަކޮށްފައި ދެން އޮތް ކަމަކީ ދަށުކޯޓަށް ހުށަހެޅުނު ޝަފަހީ ހެކިން ދަށުކޯޓަށް ހާޒިރުކޮށްފަ ނެތްކަމަށް އަޅުމެން ފާހަގަކުރާ ނުކުތާ. މި މައްސަލައާ ގުޅިގެން ދަށުކޯޓަށް މި ދަށުކޯޓުގެ ރިޕޯޓުގެ ފުރިހަމަ ރިޕޯޓުގެ ސޮފްހާ 214ގަ ހިމެނިފަ ވާނެ ދަށުކޯޓަށް މުހައްމަދު ޒިޔާދުގެ ފަރާތުން ހުށަހަޅާފައި ހެކި ލިސްޓެއް. ހެކި ލިސްޓުގަ އެބޭފުޅާގެ ފަރާތުން ދެ ހެއްކެއް ހިމަނާފަ ވެވޭ މީގެ ތެރޭގަ ހުރި ކަންތައްތައް ސާބިތުކޮށްދޭން. މައިގަނޑު ގޮތެއްގަ އެބޭފުޅާ ސާބިތުކޮށްދޭން ބޭނުންވި ކަމަކީ، މާފަންނު ލިޑޯގެ ގްރައުންޑް ފްލޯ އަދި ފަސްޓް ފްލޯއަކީ މުހައްމަދު ޒިޔާދުގެ ބެލުމުގެ ދަށުގަ ހުރި ތަނެއް ނޫންކަން. މިތަން ސާބިތުކޮށްދިނުމަށްޓަކާ ޝަފަހީ ހެކިން ހުށަހެޅި. އެހެންނަމަވެސް މި މައްސަލާގަ ދަށު ކޯޓުން ޝަފަހީ ހެކިން ހާޒިރުކޮށްފައެއް ނުވޭ. އަދި ޝަފަހީ ހެކިން ހާޒިރު ނުކުރި ސަބަބެއްވެސް ދަށު ކޯޓުގެ ރިޕޯޓުގަ ފާހަގަކޮށްފައެއް ނުވޭ. މައިގަނޑު ގޮތެއްގަ ދަށު ކޯޓުގެ ރިޕޯޓުގަ ފަނޑިޔާރު ފާހަގަކުރައްވާފަ މިވަނީ މަދަނީ އިޖުރާއަތު ގާނޫނާ ހަވާލާދީފަ، މަދަނީ އިޖުރާއަތު ގާނޫނުގެ ދަށުން މި ހެކިބަހުގެ ބަޔާން ހުށަހަޅަން އޮންނަ އިޖުރާއަތުގެ ވާހަކަ ކޮންމެސް ވަރަކަށް ދައްކާފަ ވަނީ. އެއީ، އެ ބަޔާން ހުށަހެޅުއްވިއިރުގަ ހެކިވެރިޔާ އޭގެ ތެރޭގަ ސޮއިކޮށްފަ ނެތް ވާހަކަޔާ މިކަންތައްތައް. އެހެންނަމަވެސް، ދަށު ކޯޓުގެ ރިޕޯޓަށް ބަލާލާއިރު އެބަ އެނގޭ މި މައްސަލަޔަކީ މަދަނީ އިޖުރާއަތުގެ ދަށުން ކުރިޔަށް ގެންދިޔަ މައްސަލައެއް ނޫންކަން. މި މައްސަލަޔަކީ މަދަނީ އިޖުރާއަތުގެ ދަށުން ކުރިޔަށް ގެންދިޔަ މައްސަލައެއް ނޫންކަން އެބަ އެނގޭ. މި މައްސަލާގެ ދަށު ކޯޓުގެ ރިޕޯޓުގެ ފުރަތަމަ ނުކުތާގައި، އެ މި މައްސަލަޔަކީ ދަށު ކޯޓުގެ ރިޕޯޓުގެ ފުރަތަމަ ނުކުތާގައި މި ބަޔާންކޮށްފަ އޮންނަ މި މައްސަލަޔަކީ މަދަނީ އިޖުރާއަތުގެ ކުރިން ހުށަހެޅުނު މައްސަލައެއް ކަމުގަ. އެހެންނަމަވެސް، ހެކިބަހުގެ ބައިގަ ފަނޑިޔާރު ފާހަގަކުރައްވަނީ ހުށަހެޅިފައި އޮތް ހެކިބަހަށް ބަލާއިރުގަ، މަދަނީ އިޖުރާއަތު ގާނޫނުގެ ފޯމްތަކެއް ހުށަހަޅާފަ ހުރިއިރުގަ، އޭގަ ނެތޭ ހެކިވެރިޔާ ސޮއިކޮށްފައި ހެކިބަހުގެ ބަޔާނުގަ. ތެދުފުޅެއް އޭގަ ސޮއިކޮށްފައެއް ނެތް. އެހެންނަމަވެސް، މި މައްސަލާގެ ތެރޭގަ އެބަ ހިމެނޭ ހަމަ މަދަނީ އިޖުރާއަތަށް އަމަލު ކުރަން ފެށުމުގެ ކުރިން ކޯޓުން ކުރިޔަށް ގެންދަމުން ދިޔަ އިޖުރާއަތުގެ ތެރޭގަ ހިމެނޭ ހެކި ލިސްޓު ހުށަހެޅުމުގެ ބައި. މިދަންނަވާ ހެކި ލިސްޓު އިއްޒަތްތެރި ފަނޑިޔާރު މި މައްސަލާގެ ރިޕޯޓުގެ 214 ވަނަ ސޮފްހާގަ އެބަ އޮތް. އެ ރިޕޯޓުގެ 214 ވަނަ ހެކި ލިސްޓު، ހެކި ލިސްޓުގަ އެބައޮތް މިދަންނަވާ ދެ ހެކިވެރިންގެ ނަން ޖަހާފަ، އެ ދެ ހެކިވެރިން ހާޒިރު ކުރަން ބޭނުންވާ ކަމަށް. އެހެންވީމަ، އެ ދެ ހެކިވެރިން ކޯޓަކަށް ހާޒިރުކޮށްފައެއް ނުވޭ. އެ ދެ ހެކިވެރިން ހާޒިރު ނުކުރި ސަބަބެއް ދަށު ކޯޓުގެ ރިޕޯޓުގެ ފަނޑިޔާރު ފާހަގަކުރައްވާފައެއް ނުވޭ. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހެއްކަކުން ކަމެއް ސާބިތުކުރަން އެދިފައި އޮތް އިރުގަ އެ ހެކިވެރިޔާ ހާޒިރު ނުކުރާ ކަމުގަ ވާ ނަމަ، ހެކިވެރިޔާ ހާޒިރު ނުކުރާ ސަބަބެއް ދަށު ކޯޓުގެ ރިޕޯޓުގެ ފަނޑިޔާރު ފާހަގަކުރައްވަން ޖެހިވަޑައިގަންނަވާނެ. އެހެންވީމަ، އެއީވެސް މި މައްސަލާގަ ފަނޑިޔާރުން ގާނޫނުގެ ފަސްވަނަ މާއްދާއާ ޚިލާފަށް ދަށު ކޯޓުން އަމަލު ކުރެއްވި ކަމެއް ކަމުގަ އަޅުމެން ދެކެނީ. އެއީ މައިގަނޑު ގޮތެއްގަ އިސްތިއުނާފީ ފުރަތަމަ ނުކުތާގަ، ދެން އަޅުގަނޑު ވަރަށް ޚުލާސާކޮށް މި ގެންދަނީ ފޯމުގަ ވަރަށް ގިނަ ނުކުތާތައް އެބަހުރި. އިސްތިއުނާފީ ދެވަނަ ނުކުތާގަ އަޅުމެންގެ ފަރާތުން، އިސްތިއުނާފީ ދެވަނަ ނުކުތާގަ އަޅުމެންގެ ފަރާތުން ފާހަގަކޮށްފަ ވާނީ މައްސަލާގަ ހިމެނޭ ޑީޑް އޮފް އެސައިންމަންޓްގެ ވާހަކަ. މި މައްސަލާގަ ހިމެނޭ ޑީޑް އޮފް އެސައިންމަންޓަކީ އީސްޓް އިންވެސްޓް ޕްރައިވެޓް ލިމިޓެޑް އަދި ހައިލައިން އެންޓަޕްރައިޒަސް ޕްރައިވެޓް ލިމިޓެޑާ އެކު އެކުލަވާލެވިފައި ޑީޑް އޮފް އެސައިންމަންޓެއް. މި ޑީޑް އޮފް އެސައިންމަންޓްގެ ވާހަކަ އަޅުމެން މިތަނުގަ ގެންނަން މިޖެހޭ ސަބަބަކީ، ހައިލައިން އެންޓަޕްރައިޒަސުން ވިދާޅުވާ ގޮތުގަ އެބޭފުޅުންނަށް މި ގޯތީގެ ހައްގުތައް މި ލިބިގެން ދިޔައީ މި ޑީޑް އޮފް އެސައިންމަންޓްގެ ދަށުން. މުހައްމަދު ޒިޔާދަކީ މި ޑީޑް އޮފް އެސައިންމަންޓްގެ ބައިވެރިއެއް ނޫން. މުހައްމަދު ޒިޔާދަށް މި ޑީޑް އޮފް އެސައިންމަންޓެއް ކުރެވުނު ކަމުގެ މައުލޫމާތުވެސް މުހައްމަދު ޒިޔާދަށް ލިބިފައެއް ނުވޭ. މުހައްމަދު ޒިޔާދު ތަން ކުއްޔަށް ދީފަ އޮތީ އީސްޓް އިންވެސްޓް ޕްރައިވެޓް ލިމިޓެޑަށް. އެހެންވެއްޖިއްޔާ، އީސްޓް އިންވެސްޓް ޕްރައިވެޓް ލިމިޓެޑުން މުހައްމަދު ޒިޔާދުގެ މައްޗަށް ދައުވާ ކުރަން ޖެހޭނީ އެފަރާތުން އީސްޓް އިންވެސްޓްގެ އެއްވެސް ހައްގަކަށް އުނިކަމެއް ދީފަ އޮތިއްޔާ. އެއްވެސް ހާލެއްގަ މުހައްމަދު ޒިޔާދާ ހައިލޭން އެންޓަޕްރައިޒަސް ޕްރައިވެޓް ލިމިޓެޑާ ދެމެދުގަ އެއްވެސް ކަހަލަ ކޮންޓްރެކްޗުއަލް ރިލޭޝަންޝިޕެއް ނެތް. މިކަން އެބަ އިއްޒަތްތެރި ފަނޑިޔާރު ދަށުކޯޓުގެ ފަނޑިޔާރުވެސް ފާހަގަ ކުރައްވާފަ. ދަށުކޯޓުގެ ފަނޑިޔާރުވެސް އެބަ ލިޔުއްވާފަ. މި ހަމަ އޭގަ އޮތް އިބާރާތް އަޅުގަނޑު ކޯޓު ކޮށްލާނަން. ދަށުކޯޓުގެ ރިޕޯޓުގެ އަށްވަނަ ނަންބަރުގެ ބާގަ އެބަ މި ދެން ބާ ތަންކޮޅެއް ދިގު. އޭގެ 17 ވަނަ ފޮޅުވަތުން ފެށިގެން އެބަ ލިޔުއްވާފަ. އެއްވެސް ހާލެއްގަ ހައިލައިން އެންޓަޕްރައިޒަސް ޕްރައިވެޓް ލިމިޓެޑުން މުހައްމަދު ޒިޔާދުގެ ކިބައިން ހޯދުމަށް އުޅެނީ ހައިލައިން އެންޓަޕްރައިޒަސް ޕްރައިވެޓް ލިމިޓެޑާ މުހައްމަދު ޒިޔާދާ ދެމެދު ބަދެވިގެންވާ ތައާގުދީ ގުޅުމެއް ކޮންޓްރެކްޗުއަލް ރިލޭޝަންޝިޕެއްގެ ތެރެއިން ހޯދުމަށް އުޅޭ މަންފާއެއް ނޫނޭ. އަޅުމެންގެ ޕޮއިންޓަކީ ހަމަ އެއީ. އަޅުމެން މި ދަންނަވަނީ ހައިލައިން އެންޓަޕްރައިޒަސް ޕްރައިވެޓް ލިމިޓެޑާ މުހައްމަދު ޒިޔާދުއާ ދެމެދު އެއްވެސް ކަހަލަ ކޮންޓްރެކްޗުއަލް ރިލޭޝަންޝިޕެއް ނެތޭ. ގާނޫނީ ގޮތުން ހައިލޭން އެންޓަޕްރައިޒަސް ޕްރައިވެޓް ލިމިޓެޑަކަށް ފުރުސަތެއް ނެތޭ މުހައްމަދު ޒިޔާދުގެ މައްޗަށް ދައުވާ ކުރުމެއް، އެފަދަ ކޮންޓްރެކްޗުއަލް ރިލޭޝަންޝިޕެއް ނެތީމަ. ހައިލައިންއަށް ހައްގުތަކެއް ލިބިގެންވާ ކަމަށް ހައިލައިނުން މި ވިދާޅުވަނީ ތިމަންނަމެން އޮންނާނީ އީސްޓް އިންވެސްޓް ޕްރައިވެޓް ލިމިޓެޑަށް ލިބުނު ހައްގުތައް ގަނެފައޭ ނުވަތަ ބަދަލުކޮށްފައޭ. އެއީ ޑީޑް އޮފް އެސައިންމަންޓްގެ ދަށުންނޭ. މުހައްމަދު ޒިޔާދު ވިދާޅުވަނީ މުހައްމަދު ޒިޔާދަކަށް އެކަން އެނގިފައެއް ނެތޭ. އަދި އެއީކީ މުހައްމަދު ޒިޔާދުއާ އީސްޓް އިންވެސްޓް ޕްރައިވެޓް ލިމިޓެޑާ ދެމެދު އެކުލަވާލި ކުލީގެ އެއްބަސްވުމުގެ ދަށުން އެ ފުރުސަތު ދީފަވެސް އޮތް ކަމެއް ނޫނޭ. ދަށުކޯޓުގެ ފަނޑިޔާރު ވިދާޅުވަނީ ކޮންޓްރެކްޓުގަ އެ ހައްގުތައް ބަދަލު ކުރެވޭނެ ކަމަށް ލިޔާކަށެއް ނުޖެހެޔޭ، އެކަން ނުކުރެވޭނެ ކަމަށް ކޮންޓްރެކްޓްގަ ބަޔާންކޮށްފަ ވެސް ނެތޭ. އެކަން ނުކުރެވޭނެ ކަމަށް ބަޔާންކޮށްފަ ނެތީމަ އެކަން ކުރެވިދާނެ. އެ މޭރުމުން ދަށު ކޯޓުގެ ފަނޑިޔާރު އެ ނުކުތާ މާނަ ކުރައްވަނީ. އަޅުމެންނަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ކޮންޓްރެކްޓްގަ އެކަން ބަޔާންކޮށްފަ ނެތީމަ އޭގެ މާނައަކީ އެކަމަކީ ނުކުރެވޭނެ ކަމެކޭ. އެކަން ކުރަން ވެއްޖިއްޔާ އެ އަންނަނީ ކޮންޓްރެކްޓްގަ ނިހިމެނޭ ކަމެއް ކުރުން. ކޮންޓްރެކްޓްގަ ނިހިމެނޭ ކަމެއް ކުރަން ވެއްޖިއްޔާ އަމަލު ކުރަންވީ ގޮތްވެސް މި 281 ނަންބަރު ކޮންޓްރެކްޓް، 2003 ވަނަ އަހަރުގެ 281 ނަންބަރު ކޮންޓްރެކްޓް 11 މާއްދާގަ އެބަ ލިޔެފަ ކޮންޓްރެކްޓްގަ ނިހިމެނޭ ކަމެއް ދިމާވެއްޖިއްޔާ އަމަލު ކުރާނެ ގޮތް. އެހެމަ ހައިލައިންނަށް އީސްޓް އިންވެސްޓްގެ ހުރިހާ ހައްގުތަކެއް ބަދަލު ކުރަންޏާ ވަރަށް އަސާސީ ކަމެއް މުހައްމަދު ޒިޔާދަށް އެކަން އެންގުމަކީ. އަދި އެ އެގްރިމަންޓުގަ މުހައްމަދު ޒިޔާދުގެ ރުހުން އޮތްތޯ ނުވަތަ މުހައްމަދު ޒިޔާދަށް އެކަން އަންގާގެން ކުރިޔަށް ގެންދިޔުމަކީ. އެހެންނަމަވެސް މިއިން އެއްވެސް ކަމެއް މުހައްމަދު ޒިޔާދަށް ނާންގާ ހައިލައިންނާ އީސްޓް އިންވެސްޓާ މި ހުރިހާ ކަމެއް ކުރުމަށް ފަހުގަ ހައިލައިންނާ އީސްޓް އިންވެސްޓާ ދެމެދު އޮތް އެގްރިމަންޓެއްގެ ދަށުން މުހައްމަދު ޒިޔާދަށް ދައުވާ ކުރުމަކީ އަޅުމެން މި ދަންނަވަނީ ޕްރިވިޓީ އޮފް ކޮންޓްރެކްޓްގެ އުސޫލުތަކާ ހިލާފު ކަމެކޭ. އެއީ، އެއްވެސް ހާލެއްގަ އީސްޓް އިންވެސްޓާ ހައިލައިނާ ދެމެދު އެގްރިމަންޓްގެ ދަށުން މުހައްމަދު ޒިޔާދު ޒިންމާއެއް އުފުލަން ޖެހިގެން ނުވާނެ. އެއީ، މުހައްމަދު ޒިޔާދާ އެކަމަކާ އެއްވެސް ގުޅުމެއް ނެތް. ދެން މީގެ ތެރޭގަ އަޅުމެން މަތީ މަރުހަލާގެ ބައެއް ނިންމުންތައް ވެސް މި ފާހަގަކޮށްފަ ހުންނާނެ. އަޅުމެންގެ މި އިސްތިއުނާފީ ތިންވަނަ ނުކުތާއަކީ، ދަށު ކޯޓުގަ ހޯދުމަށް އެދުނު ފަރުވާއަށްވުރެ އިތުރު ފަރުވާ ދަށު ކޯޓުން ނަގާދީފަ ވާތީ އެކަންތައް. މި މައްސަލާގަ ދަށު ކޯޓުގަ މައްސަލަ ހުށައެޅި ފަރާތުން، ދައުވާ ކުރި ފަރާތުން ދައުވާކޮށްފަ އޮތީ މުހައްމަދު ޒިޔާދު އަދި މުހައްމަދު އަބްދުﷲ މި ދެ ފަރާތުގެ މައްޗަށް. މި ދެ ފަރާތުގެ ކިބައިން ދަށު ކޯޓުގަ ހައިލައިންގެ ފަރާތުން އެދިފަ އޮތީ އަޅުގަނޑަށް ސާފުކޮށްލަދެއްވަ، މުހައްމަދު ޒިޔާދުއާ މި މުހައްމަދު އަބްދުﷲއާ މި ކޮންކަހަލަ ގުޅުމެއް އޮންނަ ދެ ފަރާތެއްތޯ؟ ގާތްތިމާގެ ކަމުގެ އެއްވެސް ގުޅުމެއް އޮންނަ ފަރާތެއް ނޫން. ވިޔަފާރީގެ ގޮތުން މި ކުންފުންޏެއް ހަދާގެން އެކަހަލަ ގުޅުމެއް ވެސް އޮންނަ ފަރާތްތަކެއް ނޫންކަން އަޅުގަނޑަށް އެނގެނީ މައުލޫމާތު ލިބިފަ އޮތީ. އެހެންނަމަވެސް، މުހައްމަދު ޒިޔާދުއާ މުހައްމަދު އަބްދުﷲ ދެބޭފުޅުން ވަކިވަކިން ވިޔަފާރީގެ މުއާމަލާތްތައް ނުވަތަ އެފަދަ މަންފާ ލިބޭ ކަންތައްތައް ކުރަމުން ގެންދާ ކަމުގެ މައުލޫމާތު. އަނެއް ވިޔަފާރީގެ ގުޅުން އޮންނަ ދެ ފަރާތް އެއީ. ވިޔަފާރީގެ ގުޅުން އޮންނަ ދެ ފަރާތް އާދެ، އިއްޒަތްތެރި ފަނޑިޔާރު. ގާތްތިމާ ކަމުގެ ގުޅުމެއް އޮންނަ ފަރާތެއް ނޫން. ގާތްތިމާ ކަމުގެ ގުޅުމެއް ނެތް، ވިޔަފާރީ ގުޅުން އެކަނި އޮންނަ. ވިޔަފާރީ ގުޅުން އެކަނި އެނޫން އެއްވެސް ގުޅުމެއް އޮންނަ ކަމަށް މައުލޫމާތު އަޅުގަނޑަކަށް ހިއްސާކޮށްފައެއް ނުވޭ. އާދެ، ރަނގަޅު. ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ. މި އަޅުގަނޑުގެ ތިންވަނަ ނުކުތާގަ އަޅުގަނޑު މިތާގަ މި ފާހަގަކުރަނީ ދަށު ކޯޓުގެ އެދިފައި ފަރުވާގެ އިތުރުން އިތުރު ފަރުވާތަކެއް ދަށު ކޯޓުން ނަގާދީފަ އޮތީމަ އެއީވެސް ދަށު ކޯޓުން ހަދާފައި ގޯހެއް ކަމުގަ އަޅުގަނޑު ފާހަގަކުރަމޭ. ދަށު ކޯޓުގެ ހައިލައިންގެ ފަރާތުން ދައުވާ ކުރީ މުހައްމަދު ޒިޔާދު އަދި މުހައްމަދު އަބްދުﷲ މި ދެ ފަރާތުގެ މައްޗަށް ދައުވާގެ އެދިފަ އޮތީ ތަން ހޯދުމަށާ ތަން ބޭނުން ކުރުމުގެ ފުރުސަތު ގެއްލިފަ އޮތީމަ ލިބުނު ގެއްލުމުގެ ބަދަލު ހޯދަން. ދަށު ކޯޓުގެ އެބޭފުޅުން ގެއްލުމުގެ ބަދަލު ހޯދުމަށް އެދިފައި އިރުގެ އެބޭފުޅުން ގެއްލުމުގެ ބަދަލު ގޮތުގަ ހޯދުމަށް އެދިފަ އޮތީ 740,000 ރުފިޔާ. ހަމަ އެބޭފުޅުން ލިޔުއްވާފަ އޮތީ 740,000 ރުފިޔާ. އެހެންނަމަވެސް، މި ދަށު ކޯޓުން ހުކުމް ކުރެއްވިއިރުގަ ހުކުމުގަ ދެ މާފު ކުރާތަ އަޅުގަނޑަށް ކުރިން މި ބަދަލު ގޮތުގަ ދަށު ކޯޓުގެ ހުކުމުގެ ވަރު ގަނޑު ނުބަލަ ދަންނަވާލެވުނީ ރަނގަޅަކަށް ނޫން. ދަށު ކޯޓުގެ ހުކުމުގަ ކުރެއްވިއިރުގަ އެބަ ބަދަލުގެ ގޮތުގަ 980,000 ރުފިޔާ ދިނުމަށް އަންގަވާފަ. އެހެން އަޅުގަނޑު މިތަނުގަ މި ފާހަގަކުރަނީ މި ދަށު ކޯޓުގަ ކޯޓެއްގަ މައްސަލައެއް ހުށަހަޅާ ފަރާތަކުން އެދިފާވާ ފަރުވާގެ އިތުރު ފަރުވާއެއް ނަގާދިނުމަކީ ނުވަތަ އެދިފާވާ ބަދަލުގެ އިތުރަށް ބަދަލު ނަގާދިނުމަކީ އެއީ ކުރެވިދާނެ ކަމެއް ކަމަށް އަޅުގަނޑު ނުދެކޭތީ އެކަން އަޅުގަނޑު ފާހަގަކޮށްފަ އޮންނާނެ. ދެން އިސްތިއުނާފީ ހަތަރުވަނަ ނުކުތާ އަޅުގަނޑަށް މި އިސްތިއުނާފް ފޯމުގެ 17 ވަނަ ސޮފްހާގަ އިސްތިއުނާފީ ތިންވަނަ ނުކުތާ ޖެހިފަ އޮތީ ސުރުހީގަ. އެ ރަނގަޅު ގޮތަކީ އިސްތިއުނާފީ ހަތަރުވަނަ ނުކުތާ ސޮފްހާ ނަންބަރު 17ގަ. މި އިސްތިއުނާފީ ހަތަރުވަނަ ނުކުތާގަ އަޅުމެން މި ފާހަގަކުރަނީ ދަށު ކޯޓުން ނެތޭ ހަގީގަތުގަ މި މައްސަލާގެ ހަގީގަތެއް ރަނގަޅަށް ދެނެގަނެވިފަ. ދަށު ކޯޓުން މައްސަލާގެ ހަގީގަތެއް ރަނގަޅަށް ދެނެގަތުމަށްޓަކައި އަޅުގަނޑު އިސްވެ އިޝާރާތްކުރި ކަންތައްތައް ބެލިނަމަ، މިސާލަކަށް ޝަފަހީ ހެކިން ކޯޓަށް ހާޒިރުކުރަން އެދުނީ، އެބޭފުޅުން ކޯޓަށް ހާޒިރުކުރުނަ މައްސަލާގެ ހަގީގަތެއް ދެނެގަނެވުނީސް. މި މައްސަލާގަ އަޅުގަނޑު އިޝާރާތްކޮށްފިން ގްރައުންޑް ފްލޯ އެހެން ފަރާތްތަކަކަށް މި އެހެން ފަރާތްތަކެއްގެ ބާރުގެ ދަށު ކުރިކަމަށް ބުނެ، އެ ފަރާތްތަކުގެ މައްޗަށް ވެސް ވަކި ދައުވާތަކެއް ކުރިޔޭ. އެ ދައުވާތަކުގެ ނިންމުންތަކަށް ބެލިނަމަވެސް، މި މައްސަލާގެ ރަނގަޅަށް މި ހަގީގަތެއް ދެނެގަނެވުނީ. އެހެންނަމަވެސް، މިއިން އެއްވެސް ކަމަކަށް ދަށު ކޯޓުން ބައްލަވާފައެއް ހަގީގަތުގަ ނެތް. މި ކަންތައްތަކަށް ބައްލަވާފަ ނެތީމަ އަޅުމެން މި ފާހަގަކުރަނީ ފަނޑިޔާރުގެ ޒިންމާއެކޭ މައްސަލާގެ ހަގީގަތެއް ދެނެގަތުމަކީ، އެ ހަގީގަތެއް ދެނި ނުގަނެ، މި މައްސަލާގެ ހުކުމް ކުރެއްވީމައޭ، މި މައްސަލާގެ ހުކުމް މިއޮތީ މި ހަގީގަތަކާ ޚިލާފަށް އައިއްސަ. އެހެންވީމަ އަޅުމެން މި މައްސަލާގަ މި މައްސަލަ އިސްތިއުނާފް ކުރަން ޖެހުނީވެސް. މި މައްސަލާގަ އެއީ ޖުމްލަ ގޮތެއްގަ އަޅުމެންގެ ފަރާތުން ފާހަގަކުރަން ހުރި ކަންތައްތަކަކީ ހަމަ ހުލާސާކޮށް މި ދަންނަވާލީ. ދެން މީގެ ތެރޭގަ އޮތީ އަޅުމެން އެދޭ ގޮތުގަ ދެކަމެއް. އެދިފަ އޮންނާނެ. އެއްކަމަކަށް އެދިފަ އޮންނާނީ ސިވިލް ކޯޓުގެ ނަންބަރު 1108 ސީވީސީ 2022 ގަޒިއްޔާ ކޮށްފައިވާ ޙުކުމަކީ ޝަރުޢީ އަދި ގާނޫނީ އުސޫލުތަކާ ޚިލާފަށް ކޮށްފައިވާ ޙުކުމެއްކަމުން، ސިވިލް ކޯޓުގެ ނަންބަރު 1108 ސީވީސީ 2022 ގަޒިއްޔާ ޙުކުމް ބާޠިލް ކަމަށް ކަނޑައަޅުއްވާ ދެއްވުން. ނުވަތަ ސިވިލް ކޯޓުގެ ނަންބަރު 1108 ސީވީސީ 2022 ގަޒިއްޔާ ޙުކުމް ކުރުމުގެ ކުރިން ބަލަންޖެހޭ ކަންކަން ފުރިހަމައަށް ބަލާފާ ނުވުމާ، މައްސަލަޔާ ގުޅިގެން ޙާޟިރުކޮށްދިނުމަށް އެދިފައިވާ ހެކިވެރިން ޙާޟިރުކޮށްދީފާ ނުވުމާ، މައްސަލަޔާ ގުޅިގެން ހުށަހެޅުނު ހެކިތައް ވަޒަންކުރުމުގަ އަދި ހެކިތަކަށް ބުރަދަން ދިނުމުގަ ދަށު ކޯޓުން ގޯސްތަކެއް ހަދާފާ ވުމާއެކު، ސިވިލް ކޯޓުގެ ނަންބަރު 1108 ސީވީސީ 2022 ގަޒިއްޔާ ޙުކުމް ބާޠިލް ކޮށްދެއްވާ، މި މައްސަލަ އަލުން ބެލުމަށް ސިވިލް ކޯޓަށް ތަޙްވީލް ކޮށްދެއްވުން. މި ދެގޮތުން ކުރެ ގޮތަކަށް މައްސަލަ ނިންމާދެއްވުމަށް އަޅުމެން އެދެނީ. މިހިނދު އަޅުމެން ފާހަގަކުރަން ހުރި ނުކުތާތަކަކީ އެއީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އާދެ، އިސްތިއުނާފު ރައްދުވާ ފަރާތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު މޫސާ އާލިމް، އިސްތިއުނާފު ރައްދުވާ ހައިލައިންގެ ފަރާތުން. އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު މި މައްސަލާގަ އަޅުގަނޑު ޖަވާބު ހުށަހެޅުމުގެ ކުރިން އިއްޒަތްތެރި ފަނޑިޔާރުންގެ އަރިހުންނާ އަދި މި މައްސަލާގެ ޖަވާބު މިއަދު ދޮއްތޯ ފޮނުވާފަ އޮތީ. ޖަވާބު ލިބިފަތޯ އޮތީ؟ މިއަދުގެ 8 ގަޑި ބައިކަން ހާއިރު އަޅުގަނޑަށް ކޯޓުން ގުޅާފަ އީމޭލްގެ ޒަރީއާއިން ފޮނުވި. ވަރަށް ފަހުން ޖަވާބު ފޮނުވާ. ކިހިނެއްތޯ ވީ؟ މި އަޅުގަނޑު ފުރަތަމަ މި ދެންނެވިހެން އިއްޒަތްތެރި ފަނޑިޔާރުން އަރިހުންނާ އަދި އިސްތިއުނާފު ކުރާ ފަރާތަށް މާފަށް އެދެން ލަސްކޮށް ފޮނުވުނީތީ. އަޅުގަނޑު އޮޅުން އެރީ. އަޅުގަނޑު ގަބޫލު ކުރަވަނީ މައްސަލަ ޖަވާބު ފޯމް ފޮނުވިފައިވާ ކަމަށް. ދެން މައްސަލަ ގުޅުން ހުރި ތިން އެޕީލެއް ހުށަހެޅިފަ އޮތުމާއެކު އަޅުގަނޑު އެގޮތަށް އޮޅުން އެރީ. ދެން އެކަން ރިއަލައިޒް ނުވެ ހުއްޓާ އިއްޔެ ހައިކޯޓުން ގުޅުއްވާފަ ޖަވާބު ފޯމް ހުށަނާޅާ އޮތްކަމަށް ވިދާޅުވުމުން އަޅުގަނޑު އަސްލު ރިއަލައިޒްވީ މި ކަން ވެފަ އޮތްގޮތް. އެހެންވެ އެކަމާ ގުޅިގެން އަޅުގަނޑު ވަރަށް އިޙްތިރާމާއެކީ އިއްޒަތްތެރި ފަނޑިޔާރު އަރިހުން މާފަށް އެދެން. އެހެންވެ އެކަން އެނގުމާއެކު އަޅުގަނޑު ކުރިއަށް ގެންގޮސްދެއްވާ. ޝުކުރިއްޔާ. މި ފުރަތަމަ ކަމަކަށް އިއްޒަތްތެރި ފަނޑިޔާރުން މި މައްސަލައިގަ އަޅުގަނޑުމެން ހުށަހެޅި ޖަވާބާ ބެހޭ ގޮތުން އެއްޗެއް ދެންނެވުމުގެ ކުރިއަށް މިއަދު އިސްތިއުނާފު ކުރައްވާ ފަރާތުން އެ ފާހަގަކުރެއްވި މާފަންނު ލިޑޯ ވިއްކާލުމުގެ މުއާމަލާތާ ގުޅިގެން މި މައްސަލައަށް އަސަރު ކޮށްފާނެ ބައެއް ކަންކަން ފާހަގަކޮށްލުން އެއީ މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވޭތީ އެކަން ފާހަގަކޮށްލަން ބޭނުން. އަޅުގަނޑު މި ވަގުތު އެހާ އެހެން 2 މިނިޓް ތެރޭގަ އެ ވާހަކަ ނިންމާލެވިއްޖެ ފަސޭހަ. ހަމައެކަނި އެބައި ކުރި އެކަ ޖަވާބު ހުށަހަޅަން އަޅުގަނޑު މިހެން ދުވަހަކަށް ފުރުސަތު ދޭން. އިނގޭތޯ؟ މި ފުރަތަމަ ކަމަކަށް އިއްޒަތްތެރި ފަނޑިޔާރުން އަޅުގަނޑު މި ބިން ވިއްކި ގަޒިއްޔާ ސިވިލް ކޯޓް ވެބްސައިޓުން ފެންނަ 4354 ސީވީސީ 2022 ހުށަހަޅާފަ މިވަނީ 23 ނޮވެމްބަރު 2022ގަ އަދި ޙުކުމް ކުރައްވާފަ މިވަނީ 18 ޖުލައި 2023ގަ. އަޅުގަނޑުމެން މި އިސްތިއުނާފު ކުރެވޭ މައްސަލައިގެ ސިވިލް ކޯޓު ހުށަހެޅިފަ މިވަނީ 16 މާޗް 2022 އިނގޭތޯ. އެހެންވެ 16 މާޗް 2022 ފައްޓާ މައްސަލަ ނިމުމާ ހަމައަށްވެސް އިޖުރާއީ ނުކުތާތަކެއް ނޫނީ ކޯޓު އިހްތިސާސާ މެދު ސުވާލު ކުރައްވާ ބޭފުޅުންގެ މުޅި ކޮންޓެންޝަން ބިނާ ކުރައްވާފާނެ މި ދެ ބޭފުޅުން ދޭތެރޭ މުހައްމަދު ޒިޔާދުއާ މި ތަން ގަތް ފަރާތާ މުހައްމަދު އަބްދުﷲ ދޭތެރޭ އެއްވެސް ގުޅުމެއް ނެތްކަން. މި ޕޮޒިޝަންގެ ގުޅުމެއް ވެސް ނެތްކަމަށް މި އިޝާރާތް ކުރައްވަމުން ގެންދަވަނީ. އެހެންނަމަވެސް މި މައްސަލަ މި ހިސާބަށް އައިއިރު އަޅުގަނޑުމެން ފެނިގެން މި ދަނީ މި ދެ ބޭފުޅުން ދޭތެރޭ ގުޅުމަކީ ކޮބައިކަން. މިއަދުވެސް ވިދާޅުވެއްޖެ ވިޔަފާރި ގުޅުމެއް އޮތްކަމަށް. އަދި 18 ޖުލައި 2023ގަ ޙުކުމް ކުރެއްވުމުން ސިވިލް ކޯޓު މި ބިން ވިއްކުމުގެ މުއާމަލާތް ނިންމަވާލެއްވުމުން މި ތަނުގެ ޕޮޒިޝަން ނޫނީ އަތުގެ ވެރިކަން އެޓްލީސްޓް މުހައްމަދު އަބްދުﷲ އަތުގަ އޮންނާނެ ކަމަށް ބަލަން ޖެހޭ ހަގީގަތެއް. އެހެން ނަމަހީ މި 18 ޖުލައި 2023 މިއަދު މި 19 ސެޕްޓެމްބަރ 2024 އަހަރަކަށްވުރެ ގިނަ ދުވަސް ވެގެން ދާއިރު މުހައްމަދު އަބްދުﷲ ގަތްތަނެއް އޭނަ ނުލިބި އޮތްކަމުގަ ވާ ނަމަ، އޭނަ ކޮންމެސް މައްސަލައެއް ޖައްސާނެ. އެހެން ނޫނީ އޭނަ ގަތުމުގެ މި ބިމެއް ގަތުމުގެ ނޫނީ އިމާރާތެއް ގަތުމުގެ ޕާޕަސް އެބަ ޑިފީޓް ވޭ. އެހެން ވެއްޖެ ކަމުގަ ވާ ނަމަ، މި ހުރިހާ ދުވަހު އަޅުގަނޑު މި ހަމައެކަނި މިއަދު މި ވާހަކަ ދައްކަނީ މިއަދު މައްސަލައެއް ކަމުގަ ވީނަމަވެސް، މި މައްސަލައިގެ އެ ބޭފުޅުން އެބަ އިޝާރާތް ކުރައްވާ ސިވިލް ކޯޓު 73 ސީވީސީ 2018 އަދި އެ ގަޒިއްޔާ އިސްތިއުނާފު ކުރެވުނު 2019 އެޗްސީއޭ 68 ގަޒިއްޔާ ވެސް. މި ހުރިހާ މައްސަލައެއްގަ ވެސް ހަމަ އެއް ޕޮއިންޓެއް އެ މުހައްމަދު ޒިޔާދު، މުހައްމަދު އަބްދުﷲ ދޭތެރޭ ގުޅުމަކީ. މި ގުޅުމަށް އަބަދުވެސް އިންކާރު ކުރައްވަމުން ގެންދޭ މި ހުރިހާ ދުވަހެއްގެ ތެރޭގަ. އެހެން ކަމާއެކު މިއަދު އަޅުގަނޑުމެން މި އެނގިގެން މި ދަނީ މި ދެބޭފުޅުންގެ ގުޅުމާ މިތަނުގެ ޕޮޒިޝަން ހަގީގަތުގަ އޮތީ ކޮން ފަރާތެއްކަން. އެހެންކަމާއެކު މިއީ އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގަ މި މައްސަލައަށް ވަރަށް ބޮޑަށް އަސަރު ކުރާނެ ކަމެއް. އަދި އެހެންކަމާއެކު އިއްޒަތްތެރި ފަނޑިޔާރުން ތި އިންސްޓްރަކްޝަން ދެއްވި ފަދައިން އަޅުގަނޑުމެން ޖަވާބު ދެން އޮންނަ ދުވަހަކަށް ހުށަހަޅާނަން. މި ވިއްކުމުގެ ގަޒިއްޔާގަ ބަޔާންކޮށްފަ އެބަ ވަރަށް ސާފުކޮށް މި ލިޑޯއަކީ އަމިއްލަ ގޯއްޗަކީ އެއްވެސް ފަރާތަކަށް ކުއްޔަށް ދީފައިވާ ގޯއްޗެއް ނޫން ކަމަށް. އެކަމާ ދޭތެރޭ ކީކޭތޯ ބުނަނީ؟ މި ގަޒިއްޔާގަ ކަނޑައަޅާފަ އެބަ އެގޮތަށް. 31 ޑިސެމްބަރ 2022އާ ހަމަޔަށް މި ގްރައުންޑް ފްލޯ، ފަސްޓް ފްލޯ އަދި ރެޒިޑެންޝަލް ފްލޯތައް ހުންނާނީ ހައިލޭނަށް ކުއްޔަށް ދީފަ. އަދި މީގެ އިތުރުން އަޅުގަނޑަށް މި ގަބޫލުކުރާ ގޮތުން ސިކްސްތް ފްލޯގެ އެކްސްޓެންޝަނެއް ދީފަ އޮތީ 2029އާ ހަމަޔަށް. އޭގެ ބޭނުންވާ ލިޔުންތައް އަޅުގަނޑުމެން މި ދެން އަންނަ ހިޔަރިންއަކަށް ސާފުކޮށްދެވޭ. މިވަގުތު އަޅުގަނޑު އަތުގަ ލިޔުންތައް ނެތް. ޝުކުރިއްޔާ. އިސްތިއުނާފް ކުރާ ފަރާތުން ވެސް މިކަން ސާފުކޮށްދެއްވާތި އިނގޭތޯ. ކިހިނެއް ވެގެންތޯ މި ގަޒިއްޔާގަ މިގޮތަށް ބަޔާންކޮށްފަ ތި ވިއްކުމުގެ ގަޒިއްޔާގަ މި ލިޑޯއަކީ ކިޔާ އަމިއްލަ ގޯއްޗަކީ އެއްވެސް ފަރާތަކަށް ކުއްޔަށް ދީފައިވާ ގޯއްޗެއް ނޫންކަމަށް އެގޮތަށް ޝަރީއަތަށް މައުލޫމާތު ދީފައިވަނީ ކީއްވެގެންތޯ އިނގޭތޯ؟ އާދެ، ޝުކުރިއްޔާ. މައްސަލައިގެ ޖަވާބު ހުށަހެޅުމަށް އެހެން ދުވަހަކަށް ތާވަލުކޮށްފަ ދަންނަވާލާނީ އިނގޭތޯ. މިއަދުގެ ޝަރީއަތު މަޖިލިސް މި ނިންމަނީ.